เว้าดีๆ กับอ้ายกับชายมันก็เว้าบ่ได้ ข่อยสิไปยอมมันติ ภาษาน้องข่อยก็เศรษฐีคือกันตั๊ว เงินข่อยก็บ่อึดบ่อยากเด้อพี่ พี่ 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 เต็มอยู่ รวยย้อนสุกนั่งอยู่นี่คือเลย โอ้ย อยู่ดีสบายแล้วบ่แล้ว เอาผู้ใดน้อ เหลี่ยมแมบๆ ไปทางพุ่นเนาะบัดนี้เนาะ มาขอเงินซื่อเลยเนาะ ขอทานซื่อเลยเนาะ ย้ายหยังเนาะบัดนี้ เอา ปกหัวอุยุอยู่บัดนี้ บัดนี้จะได้กล่าวถึงหน้าที่ของผู้เป็นมารดา มีชื่อว่าจันทิมา เมื่อสงสารตามหาลูกชายของตน ได้ยินข่าวว่าบ้านหลังนี้ได้ยินเสียงล็อกกิ้งเล็กเข้ามา เห็นบุตราของตนยืนอยู่ในบ้าน จึงพูดขึ้นว่า โอ้ย ลูกข่อยอีหลี ใจหายเมื่อยหายเศร้าหายเพลียแล้วหันบัด โสระตา สู ความผิดกันกับน้องแล้วว่ากัน ผู้ใดมาอีกเนาะ ผู้ใดสิมายืมเงินกูอีกเนาะมื้อนี้เนาะ โสเอ้ย หันหน้ามาทางพี้แหน่ล่า แม่มาหาเด้อลูก ห่วย บัดเหลียวไปเหลียวมาว่าแม่นไผ บัดแม่นอีแม่ตัวนี้ ป๊าด แม่เอ้ย แม่นี่ล่ะ หยุด หยุด หยุดก่อนแม่ ไกลปานนี้เจ้าหอบสังขารมาหยังก็ว่าเนี่ย คือว่าอยู่บ้านพุ้น โอ้ย อย่าว่าจังซั่นเถาะหล่าเอ้ย แม่คิดฮอดแม่ก็จังมาหา สั่งมาจากบ่ก็หอมท้องสังขารว่าสิมาหาลูกเจ้า ดีใจล้นจังด่วนมาตะลุ แม่คิดฮอดคิดถึงพวกหมู่เจ้า คือว่าสิยามแม่ 7 มื้อสิเอาแม่ไปอยู่นำดอก บัดนี้มันเป็นปีกว่าละซื่อๆ อยู่ เอา บ่ถามพ่อเฒ่าแม่เฒ่าติลูก เอาบ่ถามจังใด ข้อยก็คิดว่าน้อง หรือว่าน้องสาวข่อยนี่ ลูกสาวหล่าเจ้าไปอยู่บ่แม่นติแม่ ไปหยัง มันมาแต่พร้อมกันกับเจ้าหลังย้อยมื้อหนึ่ง ปีกายพุ้นแล้วก็แล้วไป พวกเจ้าคือนิ่งกันจังซั่น ผู้ใดสิเปลี่ยนมา ผู้หนึ่งมา ผู้หนึ่งไป ผู้หนึ่งไป ผู้หนึ่งมา เปลี่ยนกันบ่ให้ยาก ซองก็สิให้ใส่เส้นส่ำแขน เนาะ อยู่ในเกมมืดบ่อยาก เสื้อผ้าหน้าแพรสิให้เปลี่ยนชุดมื้อละผืน มันตึก เอ้า คือบ่ได้จักอย่างจักแนว เดี๋ยวๆ บ่บอกสัญญานั่นนะลูก แม่เอ้ย อันคำนี้เจ้าไปได้ยินมาแต่ไสก็ว่า เอา หมู่เจ้าต้องเป็นผู้เว้าให้แม่สาบานต่อหน้าแม่ ผู้เฒ่าผู้แก่ก็ถามเพิ่นเบิ่งเป็นหยังก่อนมาน่ะ จำคำเว้าบ่ได้ติลูก จำคำเว้าบ่ได้จังใด ข้าวสาร 2 ถุงปุ๋ย เงินอีก 200 ข่อยเอาไว้ให้ 3 เดือน 4 เดือน โอ้ย มันบ่แม่นเอาไปเพาะม่องบุญในสูง มันก็เบิดเป็นตะเนาะ โดนปานนั้นเป็นปี เอาจังซี่ซะแม่ เจ้าอย่ามาเว้าอยู่นี่โดนหลาย โอ้ย หาเมียข่อยกลับมานี่ ข่อยเกรงใจเขา อีกอย่างหนึ่งเด้อ เบิ่งสภาพเจ้าดู เสื้อผ้าก็ขาดๆ ฮอยยุ่มแต่ป่องเข็ม หล่าเอ้ย แม่กะทุกข์กะจนเลี้ยงเจ้ามาจนปานนี้ ดีได้ส่ำนี้กะว่าบุญหัวแล้วลูก แม่กะนุ่งว่าพื้นสุดมันดีแล้วล่ะ เอาได้ส่ำนั้นล่ะ แม่กะหาได้ส่ำนี้ล่ะคำ เอ็มร้อยขวดเดียวนั่น ไปโลด เอ็มร้อยขวดเดียวก็เพิ่น 20 บาท 40 บาทเท่านั้นละ ไป ฟ้าวไปตัวบัดเนี่ย บ่แม่นเอ็มร้อยเด้นี่ มันหยังอ่ะ สม ตังกุยติ โอที สมโอที นั่นละ ได้แล้วก็ฟ้าวไปซะแม่ เจ้าสิมาขอเงินขอคำนี่บ่ได้ดอกเด้อ เออ ญาติโยมทำ เบิ่งนี้ บ้านเพิ่นคือมีจิตมีใจ ทำบุญทำทานให้แม่ แม่มาเมื่อยๆ เพิ่นก็เอาแนวกินแนวดื่มมาให้ บัดหมู่เจ้านั่นนะ มีแต่ไล่แม่หนี นี่แห่งหนึ่งนะ คักละเด้อดอกตอนนี้ ฟังว่ากี้มารดากล่าว จักแม่นหนาวหรือว่าฮ้อนนะ ว่าฮ้อนนะ แม่นคุ้มผ้าหุ้มกระเทิน อีแม่เอ้ย เป็นเขินๆ คือจังมีดอกแนวของ ฟ้องกระแสดอกฟาดฟ้า ความตั้งใจอยากเอาเมียข้ามวัง เหลือเลยหันอยู่กว้างๆ ไม้พายโง่ ขัดบ่ไปเด่นน้องนะ ยามเมื่อใกล้ฟังแล้ว เรือผัดเหล้าพาโล โสแต่ทางเสียค่อยหนี ผัดห่างย้ายอะไรล่นนะ สารวนกระใจเท้า เฟยน้ำหัน เฟยน้ำหัน มันผัดจองแม่ยายเอ้ย กลับมาแยกดอกหน้าซอง ยืนมองหลังลอกเลียนหน้า เพราะปานบ้าปวงเหลือทางนะ โสเลยปากดอกบ่ได้ แนวเขยพลยังเก่งคำนะ โอ้ย กลับเห็นใจภรรยา อีพ่อตาทั้งสองกำนา คันแม่มาอยู่นำย้านเป็นคือเขาเว้า เลยหมดทางดอกว่าวี คิดหลายเด้ คุณผู้บังเกิดเกล้า อยากย่อไว้ดอกที่สูง รู้ว่าแม่ดอกมาดมุ่งหวังมาเพิ่งบารมี แต่เต็มที่ดอกทางเฮาโลดป่วยในกะใจเต้น หวังสิเป็นสะพานข้ามให้มารดาได้ก้าวไต่ มอดจะไหนบาดมาขาดก่อนซ้ำ สะพานฮ้างระหว่างกลางเด่นน้องนะ อยากสิไปดอกกะว่างจะต่อพันละยัง โอ้ย กับพ่อตาดอกมารับซอยประคองมันดาวใบ แต่ทั้งใจบัดกลัวย้านมอดกัดใจ น้องแม่ใหญ่มอดกินใจให้มินแป้ว เลยสะท้านคิดบ่หันเด่นน้องนะ อีกข้อหนึ่งนั้นกะย้านโบราณกล่าวดอกจาไข หวนคิดไปคงเป็นจริง เพิ่นกล่าวขานแต่เข้ากี้ ย่าอยู่กับลูกสะใภ้ คือเอาหามาหาผี อันนี้ตี้คุณโยมจังสังใจลงได้นะ ตัดสินใจอย่างเต็มร้อย อ้อยเคยหวานกลายเป็นเฟือ บอกให้แม่ลงเฮือนไปหาสาว คันผู้น้องผู้ของแบ่งดอกมังมูลนะ ไปหาลูกผู้ลาพุนเถิดคุณแม่ลูกขอนำนะ อย่าว่าจำมันดานี้ ลูกบ่มีดอกหยังเว้านะ อันมูลมังของเขา เงินทั้งหลังกะของเขา เงินคำข่อยบ่กล้าปอน ให้แม่กลับดอกไปก่อน อย่ามานอนอยู่รวมเสือคำข่อยนะ อย่าอยู่โดนนั่นละนะ เท่าแม่ อีแม่ จัน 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 นั่นแล้ว ไป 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 ไปหาลูกสาวหล่าเจ้าพุ้นย้ายไป ข่อยมีแต่น้ำเท่านั้นละ ให้เจ้าไปโลด เฝ้าไป บ่สิแดดฮ้อน อย่ามาอยู่โดนหลาย มันแฮงฮ้อนแฮงเอา มันแฮงแดด เฝ้าหนีเฝ้าไปไปเถอะ แม่นอยู่ มันฮ้อน หัวใจเราปานไข่ปอง ปานสายฟ้าฟาดผ่า น้ำตาลพอง อาบจากเบา มันเส้นตื่นอังอุเล บอกเฝ้าไปยังเว้านั่งฮ้องนั่งไห้อยู่ เป็นลมตายซะเนาะบัดนี้ ว่าแม่นฟ้าผ่าแล้ว ลงมากับบ้าน ไห้ล่ะ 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 มันใจดีก็ไห้ล่ะ คำเบิ่งห่วงก็คือดีบ่ว่าเป็นไปได้ เย้ยล่ะ โอ้ ปานไฟอันใหม่ตามร่างกายเขาจีกับดีด้วยไม้ขวานหักเน็บเติมลม ลูกแม่โอ้ ลูกสักลายไข่เอก เอาแต่เงินน่ะมา เหลือใจเด้อมันนาในนางมองขับฟัง ไปหาอีหล่าหมดแล้ว หาอีหล่าใหญ่พุ่นไป คักละโดยทั้งคอยตกงับปางปางไข่โบง โอ้ย ซ้ำตกลมตกตม งมน้ำดินเกลือกินยาตำปองมาฟังกุรังนะ คุณฟังเบิดโลนฟัง เอาลูกไผ่ไปใช้ก็บ่มาเบิ่งยาเลยบ่ นักวางกว่าผู้พา หาแนวซอเสมือนบทโอด ว่างกูยังคนอยู่นี้ แต่ปัญหาในครอบครัวข่อยก็ไปแห้งแล้วเด้อ จะมาสร้างปัญหาให้ข่อยเด้อแม่เด้อ น้ำลาเป็นผู้สอนให้ลูกก่อน เป็นผู้บอก เป็นผู้สอนให้หัวในไต ลูกให้ลาจังได้มา คือเจ้าเป็นกำพร้า บ่นั่งตากได้บ่แม่ทนเลี้ยงจังได้บ่ ได้คือเก่าเหรอวะ เอาใส่มาดูเมียกูตรงเนี้ย ข้านั่งรถเจ้า ไปอ้างใส่ลูกสาวหล่าเจ้าพูดเขากินหลายก็ข่อยนมเจ้า โอ้ย ได้แล้ว ข้าแล้ว อีกเกตวัน สิเอาไปอยู่คือ บ่คิดเบิ่งลูกคำเว้าเจ้าตั้งแต่กี้ สั่งปาทิ่มเมียเจ้าพัง ขอบคุณเด้อ คันหาลูกบ่เบิ่ง ข่อยก็หวังต่อลูกสาวน้อยข่อยล่ะ คันหามันบ่เบิ่งบ่แยง ข่อยก็สิอาศัยเงินหมู่เจ้านี่ล่ะ พอได้เมียบ้านสารคาม ลูกสาวน้อยยังอยู่ดอก เนาะ มันสิบ่เบิ่งอยู่บ่ เออ มันสิบ่เบิ่งอยู่ติ ก็สิเป็นไก่บ่ขันจักโต ก็สิโพดสิโพดดอกชีวิตฉันนี่ ไหวแม่หมดโลด 200 น่ะ เอ้ย โอ้ย ชีวิตเป็นกำพร้า เป็นคนทุกข์อนาถาคันน้อย ทำแรงมาใส่แรงมากว่ากินหยดน้ำบาน บางคนมีแต่ปังเขา ต้มจางจางให้ลูกกินอีก มากเด้อ กินน้ำเจ้าแค่ 10 กว่าปีเด้อ กินน้ำเมียตลอดชีวิตเด้อ ขอสัญญาเดียว สังขารดินว่าเบิ่งเพียง ส่งกันเด้อ เจ้ามาอยู่กันที่แล้วลืมโลก คันลืมดมเจ้าเดินตรงแล้ว เจ้าบ่อายคนบ่ น้ำตาคลอคนคนเศร้า หัวใจเหงา โอ้ย เอิ้นหาลูกไผ่เนี่ย เอิ้นแต่ลูกชายหลาย ลูกไผ่ไปเก็บเงินดอกบ่ทันมาอยู่ สัตว์เป็นเป้าไล่แม่นี่สิ ย่านเขาไม่เห็น ไผ่บ่สวง แม่เหมือนเดิม แม่เหมือนเลยติ แกลูกเกี้ย โอ้ย ผู้พันใดจะให้ว่า แม่ความโกรธมันเบิดสี ปิดประตู ปิดถนน ลูกตนบ่คือเขา คนที่ข้าม มันสิบ่ได้ตูน บ่เรียกแม่ให้ 20 บาทบ่นะ เออ โอ้ เป็นบาดเข้าไปพอหาลูกชายเจ้าเป็นแม่เสีย ท่านว่าหยัง แท้อีหลีที่ลูกหลาอดท้องพ่อกันเพื่อสว ง อย่ามาเศร้ายุ่งเศร้าแน่อยู่นี่เด้อ ไปเด้อ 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 น้ำตาลองคนคนเศร้า เสียงเบาๆ เบา ๆ คุณลูกสะใภ้ไม่เรียกไปหาพ่อ เลย ฮอดแล้ว สักเป็นแก้ว หน่วยบุญแน่ละนอ ลูกคำ มีเวลาหรอ ข้าวแม่ก็บ่ทันกิน เงินแม่ก็ให้ค่ารถค่าลาหมดเลย มีแต่หมู่บ้านเพิ่นยื่นให้เทื่อละ 10 เทื่อละ 5 แม่บ่อยู่นำก็บ่ว่าดอก แม่ขอกินข้าวกินน้ำจักคำนี่ล่ะ มาตั้งแต่ตี 3 พุ้นนี่บ่ได้กินข้าวซ้ำเด็กคำ เอ้า เจ้าบ่มีหูติข่อยเว้าแม่ ข่อยก็ยังว่ามันแดดร้อน มันสิสวย ฟ้าวไปกินนำลูกสาวหล่าพุ้นน่ะ ทางไปคิงนิ่งคิงนิ่งอยู่พุ้นน่ะ โอ้ย มีแต่จะบอกหนีกับหนี เจ้าคือเป็นไก่บ่ขันติลูก แม่ผู้เดียวคือบ่ขันอาสาเลี้ยงได้นี่ เจ้าเห็นบ่ข่อยยากว่าหั่นก็แลกเงินเนี่ยให้ลูกค้าเนี่ย เห็นบ่ มันยากหลายอันหลายอย่างนี่เดี๋ยวนี้ เว้าแต่เรื่องอื่นบ่เฮ็ดได้ บัดแม่คือยังบ่มีคุณเนี่ยล่ะ สิแม่ไปอยู่นำไผ ห่วยเจ้าภาพ เอาครอบครัวเอาแม่ข่อยไปแขวนแทนของแล้วไปหยัง ไปเด้อ ไปเด้อ ไปเดี๋ยวนี้แม่ ไปเดี๋ยวนี้ โอ้ย อยู่บ่ได้ดอก ย้ายกันเป็นจังซี่ เมื่อยายจันทิมาถูกลูกชายขับไล่เช่นนั้นแล้ว ยายก็ซมซานไปหาลูกสาวของตนหวังจะพึ่งลูกสาวคนสุดท้องของสมปองดังใจหวัง ถ้าไม่ได้สุขครั้งนี้คงกีลัง คงเอววัง ตายยังฝังก่อนตายแน่ๆ พอไปถึงบ้านลูกสาวแล้ว จึงพูดขึ้นว่า หล่า อีนาง จ้าเหรอ มาริกา บ่แม่นมันนำมาด่าข่อยบ่ บักโสหัวล้านนี่แม่นไม่ใหญ่ แล้วมันจ้างคนมาด่าข่อยบ่ อันแม่นผู้ใดเนาะ อันยืนอยู่หน้าบ้าน ยืนหันหลังจอบส่องสิลักของซั่นบ่ จั่งได้จอบว่าจอบทาง อันแม่นเสียงผู้ใดเนาะจ้า สิมากู้เงินสดหรือสิมากู้เงินดอกเนาะคุณยาย อีอันนี้แฮงเป็นไห้ก็บอกลูกชายได้วันฟังเสียงว่ามันฮ้องมาแล้ว เอามาจั่งใดยาย โอ้ย อัน แดดแฮงฮ้อน แดดแฮงฮ้อน กางร่มจักบาดก่อน อย่าฟ้าว มันฮ้อนนี่ล่ะล่ะ เหลียวเบิ่งหน้าแน่ แม่นี่ล่ะมาหาแม่จันทิมา โอ้ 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 เขาสิว่าจั่งซี่ หนีไกลๆ ออกจากเฮือนซะเด้อ หนีออกจากหน้าบ้านเดี๋ยวนี้เลย จะได้จั่งว่าจั่งซั่นหั่น บ่กินบ่แพ้เด้ สิมาแพ้ๆ หยังอยู่นี่ แม่ แม่หล่า แม่จันทิมาดีลูก จันทร์อังคารกูก็บ่ฮู้จักดอก อย่ามาเว้าหลายเถาะ คันว่ามันหูหนวก มันคือจั่งเว้านำคนเป็นอยู่เนาะ อ่ะ แม่นผู้ใดขอเอาเว้าคักๆ เบิ่งกันนะ เอาบ่เงยเบิ่งคนจักเม็ดติเดี๋ยวนี้ มันสิเว้าซื่อๆ ติเดี๋ยวนี้ เฮ็ดหยัง โอ้ ลูกเอ้ย การปลูกจ้องเบิ่งจักบาดก็นะ เปิดจ้องเบิ่งจักบาดเบิ่งก็นะ โอ้ย แม่ใหญ่ ผีแม่ฉันนำมา ปานมาดีดกะโหลก ปานมาคือบ่คือเก่าแต่ลูกข่อย แต่เก่ามันจ๋า มันจ๋า โอ้ย แม่ เจ้าต้นน่ะแม่ แม่ เออ กะเบิดตนเบิดตัวกูนี่ล่ะ เจ้าไปจั่งใดมาจั่งใดล่ะแม่จ๋า บ้านไอ้โสก็คืออยู่หน้าบ้าน ผู้เจ้าไกลมาได้จั่งใด เจ้าบ่แวะเขาติเดี๋ยวนี้แม่ บ้านไอ้โสแม่ไปมาแล้ว เขาบ่หวังสิเลี้ยงแม่ นั่นล่ะ มีแต่เจ้าเท่านั้นสิหวังเลี้ยงได้บ่น้อ ไม่มาหาเจ้ามื้อนี้ไปหาไอ้โสพุ้นละก่อน มาจั่ง นั่นล่ะ ลูก ไปหาไอ้โสแล้ว ไปเลย เขาว่าจั่งใดบัดนี้แม่ มันก็ถามคือกันแหละว่ามาหยัง แม่ก็ว่าสิมายาม จ้า มันว่าคันมายามแล้ว คันแล้วธุระกับเมียบ้านคืนซะ ว่าไปโน่นนี่ซะหั่นบัด นาน ข่อยว่าแล้วตั๊ว อันว่ามื้อวานมื้อก่อนนี่ข่อยก็ไปหามันนั่นล่ะแม่ ข่อยก็บอกว่าไอ้โส เจ้าไปเยี่ยมไปยามให้ข่อยแหน่เปียง อีแม่น่ะเจ้าบ่ได้ไปเยี่ยมไปยามจักเทื่อ มันก็ว่ามันบ่ไป เอ้า แม่ผู้เดียวซื่อๆ เตะถิ่มลงล่างก็ได้ มันว่าจั่งซี่ เดี๋ยว เจ้าเว้ากับผู้ใดคือว่ามันจั่งซั่น ก็ว่ากับบักโสนั่นล่ะ โอ้ย ตายลูกข่อยคือเว้าจั่งซี่ ตั้งแต่กี้ก่อนมามีแต่ตาอ้ายกับน้องจั่งซั่น อ้ายจั่งซี่ มีจ๋ามีครับเว้านำกัน บัดนี้เป็นคือจั่งกูกับมึง มีแต่มันกับมันจ้ะเนาะหั่นบัด ซุมื้อนี้บ่มีอ้ายบ่มีน้องแล้ว มีแต่กูกับมึงอย่างเดียว โอ้ย เงินเปลี่ยนนิสัย ตกแต่ไส บอกไปบอกไป บอกกันไปบอกกันมา ผิดกันกับหม่อง บ่ผิดกันย้อนไผก็ผิดกันย้อนเจ้าเด้อเดี๋ยวนี้แม่ สิผิดกันย้อนแม่จั่งใด แม่บ่ได้อยู่นำ ก็เจ้านั่นน่ะมันเป็นตัวปัญหาให้ลูกให้เต้าอยู่เดี๋ยวนี้ อันว่าจั่งบอกว่าเจ้ามา เจ้ามาทางใดเจ้าก็กลับไปทางนั้นซะไปแม่ไป มาริกาบอกสูเลี้ยงคือจั่งกับไอ้สูคือจั่งเก่านั่นน่ะแม่ ก็สร้างว่า ครับก็ลูก สิมาตุ้ยผู้เดียวเลี้ยงเป็นจั่งใด อันลูกชายบ่เลี้ยงลูกสาวก็สามารถสิเลี้ยง แม่นบ่แม่ใหญ่ ลูกสาวคือสิเป็นตาซัง ใส่หมู่เจ้าคือว่าบ้านโคกกว้างดีกระดกกระดอที่ลูกสาว เจ้าขายหน้าเจ้าของนี่เดี๋ยวบัดนี้ เมื่อนานมาริกาน้อย โอ้ย สวรรค์กันสวัสดิ์ พอปานทานสิแตกมางยินทำอ้างเนาะเก่า แน่แม่นางเอ้ย ย่านสิเกิดเดือดร้อนนะ แต่ก่อนย้อนความจูนสิบทเมียหันมาเฮ็ด เฮ็ดจั่งใดบ่หวนหัวนะ รู้ว่าคนนั้นน่ะนั้นอันนั้นตั้งตั้งโกด โพดมาได้ยิงล้นขนิงพ่ออยู่บ่เซานี่ แม่เคยสอนบอกเบา เศร้าคำนั่งจำจุด มีทุกบทดองทุกตอน ถ้อยคำนั่งจำไม่ เป็นหนทางเจริญยิ่งเป็นความจริงลูกจำแน่ บาดพ่อหรือมาหาแม่ บอกหยังยกใส่เก้าโมสาไว้ยกถวาย แม่นางเอ้ย แม่บนเวียนหาคนลา มันลิกาดอกถึงที่ แต่แม่คิดเบิ่งเตี้ย ลูกมาบ่ถูกต้อง ย่านหมาเว้าลื่นคงนะ เฮียสิทิ่มให้แต่น้องรักขอเพียงคนเดียว สิเกี่ยวหยังดอกทั้งสาร พี่บ่ขันกันบ่ทา มันลิกาดอกผู้น้องบ่ขันกันกับคือพี่ สิเอาดีน้อแต่อายเอาความหายนะ ไปผู้เดียวแล้วละน้อง แม่นางเอ้ย คือเบิ่งไปคักเทพนี่ โอ้ย น้องแม่เอ้ย บ้านข่อยก็อยู่ไกลไกล เจ้าจั่งใดใจกล้าหน้าด้านสันดานหมาเลียนมาฮอดพี้เนาะแม่เนาะ ข้าวน้ำซ้ำปลานี่เจ้าก็บ่ต้องห่วงเด้อแม่เด้อ คันเจ้าอยากกินอีหลีไปกินนำแม่เย็นสบายพุ้น ไป หนีออกจากเฮือนจากซานข่อยไปซะไปแม่ ลูกสาว ทุกข์กะทุกข์ ยากกะยาก ลำบากกะลำบาก ลูกสาวบ้านโคกกว้าง ขี้ทุกข์ขี้ยากขี้ลำบากขี้ก้อนใหญ่จั่งเจ้านี่อย่ามาหาข่อย อันข่อยนี่มันคนรวย บ่คบค้าสมาคมคนจน อันคนจนจั่งเจ้าสิไปตายถิ่มทางใดก็บ่มีผู้ใดสะออนอ่อนซ้อนเจ้าดอก เอ้ย สังบ่เหลียวเบิ่งหน้าซาตาเจ้าของแน่ เกิดมาแต่ไสสังบ่เบิ่งคักแท้ สังหารเว้า อาจว่าดี อีหล่ารวยกับคน จนกับคน ผ้านุ่มผ้าไหมก็เป็นผ้าคือกัน อย่าจะแยกแบ่งชั้นเลยทอ บ่แบ่งชนชั้นวรรณะได้จั่งใด เจ้ามันคนทุกข์ ข่อยนี่มันคนรวย ฮู้จักว่าเจ้าของทุกข์สิแบกหน้าด้านมาหยังฮอดพี้ ลูกเต้าเหล่ากอเขาได้ดีแล้ว เจ้าของสิมาดึงมาจองลูกเต้าเขาลงไปเฮ็ดหยัง ฮู้บุญฮู้คุณแน่แม่ เหยียบนะ เอาไปเอามาข่อยเลยเป็นหนี้แม่นมันมี ข่อยสิได้ใส่คุณลูกซะก่อนจั่งสิกลับเด้อบัดนี้ เลี้ยงมาพาเขาบ่แฮงแล้ว ยังบ่ฮู้บุญฮู้คุณอยู่นี่แม่ เหยียบแน่ เหยียบแน่ มีไง สิอยู่ต่อแล้วสิพอส่ำนี้จะว่า ไปโลด หนีโรงเรียนกว่าไปนั่น ลองเสนอมาดู หนีตาดาหน้า หนีโลด หนี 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 ผู้ใดหนีก็เอาไปอยู่นำ ผู้ใดว่าหนีก็เอาไปอยู่นำ โอ้ย ตายทางไหนก็ไป บ่คือดอก ย้ายกันเป็นจั่งซี่ บ่หนีตายอาบดาบหน้า ไปเลย นามสกุลนาคนางบ่ต้อนรับ ไปโลด อย่ามาอยู่นำมันพะนะยายวะ ไปอยู่ใต้ น่ะ เห็นบ่หนทาง มีย่างนั่น ย่างไปทางไหนก็ไปโลด บ่มีน้ำหูน้ำตาดอก ภาษาแม่ทุกๆ อย่างเนี้ย นามสกุลนาคนางบ่ต้อนรับไป บ่เป็นหยัง ขอแต่ว่านามสกุลโพธิตาทองต้อนรับก็พอ จะมีเจ้าหาพ่อเนาะแม่เนาะ บ่ ยากดอกว่าบ้านกว้างอยู่ อยู่ศาลาก็ได้ น่ะ เห็นบ่ ผู้บ่าวชวนนั่นไปนี่ บัดนี้ ฮักหลานเอ้ย คันฮักนี้ ลูกสาวไป ไล่แม่กลับคืนเมือ บ่คิดนำมันดาพ่อน้อย เฮ้ย หลาคำเอ้ย น้ำตาแม่พอง ลุกขึ้นนั่งฟังคำเว้าของลูกเลี้ยง มันเป็นแก้วอยู่บางใจ ปากบอกว่าเหมือนที่ว่า แมวแม่เลี้ยงไก่ไว้ เลี้ยงเกียเหียออกจน เลยบ่มีโตขัน ย้อนไก่มันอิ่มเบิดแล้ว น้อยทอนแก้ว คุณมันดา โอ้ย เจ้าบ่ เลี้ยงลูกน้อยกะหวังเพิ่งยาม เจ็บป่วยไข้ยามใดกันป่วยเป็น มานี้ตัวบนบันลูกน้อยบันโอย ความจนมาเสอ บ่มีเงินกระดูกหนังติด เพียวจนเสียงตาสั่น หันใจตอดปาก บ่สิขอเข้ากับลูกเจ้ากับหาจ้อยดอกกล้วยทันเนี่ย มาริกา อย่าเป่ายางหนีไป มีขัวเก่ากินในหลา แต่สิแตกคือบ่แดกมาแต่บ้านพุ้น ขออ้ายกับบ่ อย่ามาสแตกหยังอยู่นี่ บ่มีดอก มีแต่ข้าวใบคอนนี่ล่ะสิให้นั่น แม่ยายจันจูสั่งมา ว่างคืน นี่ไทบ้านเนี่ยเขามาลุมมาซ้อมข่อยซะ เดี๋ยวนี้แม่เขาเจ้าก็สิว่าเจ้าเป็นแม่ข่อยเดี๋ยวนี้แม่ บอกเบิ่งนั่นแหละ มื้ออื่นให้เราพี่เป็นแม่ซะเหรอ เขาเจ้าหน้าสิเป็นแม่ดอก ลูกของฉันจังแม่นมอนบก มีแต่ไหลกันใส่หัว ว่าหาใส่มีก็เลยมี รถบ่มีผู้คันเดียง บ่มีผัวบ่มีข้าวเสี้ยวยังกะเลี้ยงเกณฑ์ทาน ฟ้องยังมีไผสงสารไผให้ก่อนมา อย่าไปใส่เด้อนั่นเด้อ อันผู้เฒ่ามันใส่เงินบ่เป็นดอก อันว่าเงินผู้เฒ่าออกมาเดือนละ 500 600 ก็ไปนำเลขเบิด มีบ่น้อผู้เลี้ยงตนผู้เฒ่า มีอยู่ ลูกบ่เบิ่ง เลี้ยงตนสานเลี้ยงมาก บ่ฮู้จักคุณแม่ บ่คันอาสาเลี้ยง บัดแม่นั่นนะ เลี้ยงลูกบ่เรียกวันเสาร์วันอาทิตย์ เงินเดือน สิมาจมมาแม่นๆ หยังอยู่นี่ คันบ่พอใจข่อยก็ฆ่าข่อยแล่นอ้อมบ้านซะเถอะแม่ คันจังซั่น คันบ่เลี้ยงบ่เบิ่งแม่ก็ลากลับบ้านกันเด้อหล่าอีหล่า ไปโลด บ่มีน้ำหูน้ำตาหยังนำดอก สิไปตายทางใดก็ไปโลด พูดแม่ ก่อนเด้อลูกหลา เจ้าผู้พาคนสม แม่สิ อย่าไปล่ามันนะ บ่ดีบ้านนี้ลูก อยู่คือควาย คักก็ควายคุณตัวเจ้า อ่ะ เศรษฐีเพิ่นบ่ให้เลย จังได๋ จังได๋ลูกเต้าเขาได้ดีแล้ว สิมาดึงมาจองลูกเต้าเขาลงเฮ็ดหยัง บอกไว้ให้นางไห้ บ่พอใจก็สั่งเงียบๆ ตายลงหั่นโลด ว่าให้เฮือนเนียมนางแสงมณีโต แม่บ่โกรธพวกเจ้า เด้อหล่าขอเม็ดงาม ให้มีสุขอย่าล้นฟ้า เด้อแก้วข้ากันควรสมเนี่ย ถึงสิจนคนโก แม่นสิตายก็ตามแล้ว แม่สิคืนไปก่อน บ้านของเฮามันคือเก่า แม่กลับบ้านกันเด้อหล่า ไปเลย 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 แม่ บ๊ายบาย โอ้ย ไปตามสิ่งของผู้เฒ่า หนีน้ำไว้ทัน เอาผ้าเว้นมาดู โอ้ย จังผ้าเว้น โอ้ย กูเข้าใจดีนั้น อย่างน้ำทอง เพื่อทานเงินคำก็ปันปอน ท่านเสื้อผ้าอาภรณ์ เจริญเด้อพวกเจ้า หาแล้วให้อยู่ดี ให้เจ้าสุขในชาตินี้ ชาติไม่มีสุขสม อย่าได้จนกันคือย่อย ดังฉันในวันนี้ ลูกหลานนี้ก็ได้โดนทุกทุกคน ให้เอาไง จบบทก่อนบรรยาย กลับคืนมือสู่บ้าน บ่นานสากะเล่าตายดอกเดียว โอ้ คุณโยมเอ๋ย เพิ่นว่าคุณพ่อแม่นั้นนะ ก้ำเกิ่งธรณี แม่นสิหาแนวซ่าเกิ่งหยังบ่มีได้ แม่ใหญ่สองพี่น้อง แม่เลี้ยงจนได้ดี แม่ใหญ่ได้เป็นเศรษฐีทั้งคู่ แต่ว่าความกตัญญูบ่มี ลบหลู่บุญคุณพ่อแม่ แม่ใหญ่ หลังจากไล่แม่ลงบ้านหนีกลับเฮือนแล้ว แม่ใหญ่เป็นจั่งใดบัดนี้ สองพี่น้อง ข่าวไปฮอดหูพ่อใหญ่เศรษฐี แม่ใหญ่เศรษฐี ผู้เป็นพ่อตาแม่ยาย แม่ใหญ่ได้ขับไล่โสรตะ หนีจากบ้านจากซอง บ่ให้สืบนามสกุล เพราะว่าเป็นคนบ่ดี อกตัญญู บ่ฮู้บุญฮู้คุณของพ่อของแม่ เพิ่นว่ายิ่งโอดไส้แบบนี้ ยิ่งแบบนี้มันบ่ดี ส่วนมาริกาก็ถืกขับไล่คือกัน เพราะว่าเป็นคนบ่ดี แล้วเขาบ่ให้ไปร่วมในตระกูลของเขา แม่ใหญ่ก็เลยเกิดความทุกข์ความยาก แม่ใหญ่ตายดาบหน้า จักว่าไปตายใส ผู้ย่างนำทางจะได้บ่มี เงินก็บ่ได้นำเขา สมน้ำหน้าบ่ ก็ยังว่า ได้แต่นางเอก ได้แต่แม่เด้อ งวดหน้าให้ผู้ข้าเป็นแม่เด้อ จักสิได้ เอาว่าเป็นหยังแม่ใหญ่ ถือว่ามื้อนี้ญาติโยมลูกหลานได้มีความอนุเคราะห์สงเคราะห์กตัญญูต่อผู้วายชนม์ ได้สร้างน้ำทำบุญ ก็ถือว่าทำถูกต้องตามตันติประเพณี ตามของพระพุทธศาสนาของเฮา เพราะฉะนั้นบุญกุศลส่วนนี้ก็สิสำเร็จแก่ญาติโยมผู้เฮ็ดผู้ทำ มีใจยินดีแล้ว มโนปุพพังคมาธัมมา มโนเสฏฐา มโนมยา สำเร็จด้วยใจ และก็การกระทำที่ดีที่งาม เอาอนุโมทนาสาธุบุญเด้อ ยังบ่แล้วเท่านี้แม่ใหญ่ บัดนี้เป็นการเชิญดวงวิญญาณ ส่งดวงวิญญาณ เรียกดวงวิญญาณมารับรู้รับทราบ ในกองบุญกองกุศล อีกอย่างหนึ่งก็เป็นการให้กำลังใจพ่อแม่พี่น้องลูกเต้าเหล่าหลานที่สร้างน้ำทำบุญ กล่าวถึงคุณของเพิ่น เอิ้นชื่อเพิ่นดุๆ ก็ถือว่าเฮาระลึกนึกถึงคุณของเพิ่นแล้ว โดยเฉพาะวันแม่ผ่านมา แม่นเพิ่นสิบ่อยู่ยังนำเฮา เฮาก็ระลึกนึกถึงคุณงามความดี แม่เลี้ยงมาพาใหญ่เบิดแสนขาไก่เบิดแสนโตปลา ยามว่าเพิ่นตายแล้วแทนหนี้ค่าน้ำนม เพิ่นว่า อนุโมทนาสาธุเด้อ เอาลูกเต้าเหล่าหลานออกมาทางปะรำพิธีเด้อ สู่ผู้สู่คน มาฟังนำกัน มาเอิ้นมาเรียก มาทำสมาธิ ส่งจิตส่งใจไปให้คุณแม่ผู้วายชนม์ คือคุณแม่เย็นสบาย นาคนางนี่ล่ะ ผู้วายชนม์ เอาลูกเต้าเข้ามา ญาติพี่น้องทั้งหลาย เรียนเชิญเจริญพร บัดนี้หยิบยกโอนไมค์ไปให้ทางผู้นางเอกเพิ่น แม่ใหญ่ เพิ่นสิได้กล่าวเอิ้นเวิ้นขาน เรียกดวงวิญญาณสืบต่อไป เอากราบอาราธนานิมนต์ บัดนี้ญาติพี่น้องพากันเข้ามาเด้อ มานั่งอ้อมพาเข้าพี้ละ ฝ่ายผูกแขนแจกกันผู้ละสามเส้นสามเส้น อีแม่แจกไปเลยเด้อ จุดธูปเลย เวลาเพิ่นว่า จุดธูปเลย จุดธูป มาเด้อ สิลุกขึ้นผูกแขนพระคุณเจ้าทั้งสามรูปสามองค์ ส่วนสิกินสิทานจตุปัจจัยเงินทองก็ใส่ในย่ามให้เพิ่นไปนำ เพื่อกินเพื่อทาน หาอีแม่เย็นสบายนาคนาง ผู้ล้มเสียหายตายเสียจาก ผู้ละ 10 ผู้ละ 20 ก็ว่ากันไปเนาะ อีพ่ออีแม่เนาะ บัดนี้ลูกเต้าเราก็อีแม่เราก็มีผู้เดียวก็คือโยมเอื้อยนี่ล่ะเนาะ บัดนี้หยับเข้ามาแม่ หยับเข้ามาเป็นหมู่เป็นพวกเพิ่นแน่ มันหยับมาต้อนให้ลูกให้หลานเพิ่นแน่เด้อ ทางเพิ่นก็หยับมาต้อนเข้ามาเด้อยายเด้อ จุดธูปแล้ว ฝ่ายนั้น แจกกันเลย ฝ่าย บ่แม่นฝ่ายนั้นก็แจกกันเด้อคุณยายเด้อ ฝ่ายผู้ อย่ามาหลวงพ่อ อย่ามาหลวงพ่อ หลวงพี่ คันมาหลวงพ่อน่ะหันหน้าหนีโลดเด้อนี่ เอามา มาแลกนำพระเปียร้อยละยี่มาหน่อย บ่มีก็ได้ นี่ บัดนี้พร้อมไป จุดธูปขึ้น จุดเทียนใส่ในพาเข้าดอกหนึ่ง เทียนเล่มหนึ่ง สิพาว่าขอขมาจักหน่อยหนึ่งเนาะ อีแม่เนาะ บัดนี้ผู้ใดอยากติดตามอาตมาทั้งสามรูปสามองค์เด้อคุณยายเด้อ เข้าไปในยูทูบ พิมพ์คำว่าเสียงธรรมโกสัมพี เด้ออียาย เด้ออียายเด้อ พะนะ เด้อแม่ยายเด้อ ว่าสิว่าอีแม่ใหญ่พ่อใหญ่ซะดอก เสียงธรรมโกสัมพี อยากติดตามอาตมาภาพกับพระอาจารย์แก่นเพชรเด้ออีแม่เด้อ พระอาจารย์แก่นเพชร แก่นเพชรเด้อแม่ใหญ่เด้อ แก่นเพชร แก่น คือแก่นคนหมู่ดอกแม่ใหญ่ สำหรับผู้ใหญ่อยากติดตามพระอาจารย์ทางพุ้นก็คือพระอาจารย์ประจวบ หน่อนาบุญ หัวหน้าคณะ ฮะ ขึ้นรถเลย ผู้ใดอยากติดตาม เอารถหยังมา รถเก๋ง สามล้อมีอยู่ เอาธูปจุดเลยจังแจกกัน ธูปจุดจังแจกกัน เวียนธูปควนเทียนนี่ เป็นสัญลักษณ์สื่อสาร ส่งสารให้แก่ผู้ล้มเสียหายตายเสียจาก แล้วก็ฝ่ายผูกแขนแจกเลย สำหรับผู้บ่ได้เป็นเจ้าภาพนี่ก็หมู่ญาติหมู่โยมก็ใช้กุศโลบาย ยามผูกแขนยามคล้องก็ว่าให้ญาติพี่น้องเจ้าของอธิษฐานเอาในใจ เพิ่นยังว่าทำบุญอธิษฐาน ทำทานได้ปรารถนา ให้หมู่เจ้าว่าเอา อธิษฐานเอาสิแม่ๆ เนื่องในบุญ เนื่องในบุญ อันนี้เฮาก็เฮ็ดนำเพิ่น ผูกคล้องให้เพิ่น แต่ว่าให้ญาติพี่น้องเจ้าของ บุญกุศลที่เฮาทำนี่ ให้มันเต็มมันเปี่ยม ให้ตัวเฮาก็ได้อยู่ดีมีสุขนำ ฝ้ายผูกแขนมันเป็นสายใยแห่งความผูกพัน มันตายไปแล้วก็ยังฮักยังแพงคือฝ้าย คือกันเก่าในแม่ๆ ก็เลยเอาฝ้ายเป็นสัญลักษณ์ มาผูกว่าแขนมาคล้อง คนอีสานเฮาเห็นฝ้ายผูกแขนอยู่แขนนี่ดีใจดอก มันเป็นกำลังใจอีกชนิดหนึ่ง กันจุดธูปแล้วก็พนมมือขึ้น ก็สิได้พากล่าวคำ แรกนั้นนะ เอาแรกได้พอ เบิ่งเอาเด้อ เอานาฬิกาใส่ก็ได้ แต่พอบ่ต้องเรียก จักสิเอาเป็นหยัง เขาเจ้าฝาก เขาเจ้าฝากแล้ว เขาเจ้ามาโลดพ่อ บ่เป็นหยัง ผู้เพิ่นย่างคล่องก็ฝากกันมา ย่างบ่คล่องก็ฝากกันมา เฮ็ดจั่งซั้นล่ะ เอาได้บุญ ให้ได้บุญส่ำกันเด้อแม่เด้อ บุญหล่อเลี้ยงญาติโยมให้อุดมสมบูรณ์ ทั้งการเงินการงาน สุขภาพแข็งแรงทุกผู้ทุกคน มายามใดก็ให้พ้อยามนั้น ให้เจอยามนั้น ผู้ข้าทานเงินแถมเจ้าภาพไปแล้ว สาธุเด้อ นิพพานะปัจจโยโหตุ ให้ได้ถึงพระนิพพานในอนาคตข้างหน้าเด้อ สิ่งใดดีๆ มันสิอยู่ในหั่นล่ะอีแม่ เฮาบ่ต้องแบบสาธยายว่าอันนั้น อันนั้น อันนั้น อันนั้นดอก มันสุดแท้ตั้งแต่นิพพาน มีโภคทรัพย์สมบัติร่ำรวยอยู่ดีมีสุข คันเฮาบ่มีศีลมีธรรม บ่ถึงนิพพานนั่น บุญเฮาบ่หลายดอก อันนี้บุญเฮาหลาย เฮาจั่งได้มาพ้อกัน อธิษฐานเอา ต่อพนมมือขึ้นไป เรียบไปจุดไป เอา ตั้งนะโมสามจบบัดเนี้ย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตะเล ปะมาเทนะ ทวารัตตะเย นะ กะตัง สัพพัง อะปะราธัง ขะมะตุโน ภันเต กายะกัมมัง วจีกัมมัง มโนกัมมัง กรรมทั้งสาม ที่ลูกหลานทั้งหลาย เคยล่วงเกิน คุณแม่เย็นสบายนาคนาง ด้วยกายวาจาใจ ทั้งเจตนาและไม่เจตนา ทั้งต่อหน้าและลับหลัง ทั้งอดีตชาติและปัจจุบัน ขอให้แม่เย็นสบายนาคนาง อโหสิกรรม ให้ลูกให้หลาน ตลอดกาลละนานเทอญ จะผัดนี้ผัดหน้ามีท่าสู้ ปักธูปลง จะผัดเพี้ยนมฤตยูหาได้ไหม ปักธูปลง กองทัพของพญามัจจุราชกาดเกรียงไกร ใครจะสู้นั้นได้ ไม่มีเลย เมื่อมีจุดจบก็คือจะไม่อยากพราก จึงต้องจากและห่างหนี ลาแล้วเด้อ จะต้องห่างลากันที ไม่วันนี้ก็วันหน้า ต้องจากกันเอง อนิจจา สังขารา แม่เย็นสบายนาคนางนั้นตายจาก ดวงจำจาก ลูกร้องไห้ใจโศกสัง ถึงคราวแย่ แก่รักษาไม่ทัน แม่เย็นสบายเลยขัน จากลูกไปไม่กลับมา บัดนี้ นิทานธรรมก็ได้ มาเข้าวาระภู อธิษฐานพี่น้อง เป็นอะไรว่ายิ่ง แม่หญิงสบายเอ้ย มารับบุญสุนทานกุศลลูกหลานเจ้าเด้อ เรียกเสียงฮ้องเสียงพระเทศน์ ได้ยินแล้วมาโลดเด้อ อาวรณ์โวยวาย ดวงวิญญาณผู้วายชนม์อยู่ได้บ่หวน อยู่ทางเหนือหรือทางใต้ แดนใดเอ่ย บ่ให้ข้าวอยู่ป่ามีน หรือเราอยู่ดงดาน ไม่ไกลไกลสวงบ่เห็น ว่ามาเด้อ โอ้ย มุดป่าแซมสมภารแล้ว มันเสียงดี ดอกแม่บ่เป็นหยัง ว่าแม่เย็นสบายนักนา โอ้ย คันแม่อยู่ฟากฟ้า คืนเพนอนดินได้ อยู่ไกลๆ ไทยเฮาแขกเขียนดอกยัวโย อยู่ใส่น้องวิญญาณเจ้าสังขารเฮาได้ปรุงเต อีแม่เอ้ย มาอยู่ในเมืองนรกกาบาลแดง ตอนเข้าป่าบ่ได้ซื้อเด้อน้อง มาที่ใดนะแม่เย็นเอ้ย หรือเจ้าเนาอยู่ไหม เขาใหญ่ต้องสิ่งคน เนาอยู่นอนหัวนางเอฟเฝ้ามาทั้งบ้าน เนาละนั้นน้อยเหวหวย ของข้าแม่น้ำใหญ่ ข้าแม่นอยู่ที่มาหันนาน ไม่ขอเชิญเจ้าให้ด่วนมา ว่ามาเด้ อ มาเด้อแม่เด้อ มาเอาบุญเด้อ ว่ามาเด้อ แม่เย็นสบายนักนาเอ้ย โอ้ย อย่าได้ไปมอบนี้ อยู่ป่าดอกสวนมนต์ ให้เป่าจวนมาลับ สวนโมทนาด้วย แม่หอดลำพางหวย ให้คิดควันลอยผ่าน หอดดอนลองบ้านอย่ากลัว ยานมาตื่นคุณนี่ สาธุชนทั้งครอบครัว ยิ่งเลี้ยงซอยผู้สู่ทาน บ้านนา ายเอ้ย คิดว่าใส่ ท่านได้ยินเสียงอาตมาได้กล่าวว่าคนอื่น ให้เปิ้นไปเอิ้นเอาวิญญาณแม่เย็นสบาย นาคนางมาให้แน่ แม่นสิอยู่กำฟ้าผ้าแลแล กำฟ้าได้ สิอยู่เหนือ คันอยู่ใต้ แก้มมีกันหน้าสวน ลูกหลานขอเชิญชวนมารับส่วนกองบุญกันอยู่เฮือนวันนี้ หากว่ามีเรื่องผีของ มองหัวใจเจ้าดำ เคยเสียสติดาบพัง อาจให้บางบาปพูดจา เจ้าจะได้โกรธกล้า คือว่าเรื่องของมนุษย์เด้อ มีเย็นสบาย มืดที่สุดให้จางหาย อย่านายทั้งเบ็ดทั้งคอ ขอแต่วิญญาณเจ้ามาไว้ไว้ อย่าสายอยู่ หันจะมาขอดผู้ยอดสะพาพาลาน มาฮอดกลางป่าหิมพานต์ อยากมีเงินกิดกันนะ มาพี่เพื่อรับบุญ ผู้ลูกจุดไว้ มันกะคอยจางจางหายละเมีย โอ้ย อีกน้ำตาที่ไหลใกล้หอด มาเลยสูญสิ้น หลักคืออยากวิญญาณเจ้า แม่ของเฮานั้นเป็นห่วง สิอย่างอย่างทั้งปวง ยังบ่เสร็จเรียบร้อย ตัวเจ้าสั่งด่วนไป สวัสดีเด้อ แม่เย็นสบายนาคนาง มากินข้าวกินน้ำนำลูกนำเต้ายำญาติพี่น้องแล้ว บัดนี้เราสิลาเด้อ บัดนี้เด้อ เบิ่งแยงกันเด้อ ลาก่อนเด้อ พงพานพี่น้องเก่าข้อยเอ้ย ข้อยลา